މަންމާ، މިއޮތް އަމީނާ ކޮއްކޮ އަފްޒަލް. އަމީނާ އަފްޒަލް، ސަމާސާ ނުކޮށްބަލަ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ އަފްޒަލް. ކިހިނެއްތަ މަންމަ؟ ރަނގަޅު. ކިހިނެއްތަ ޒާހިރާއްތަ؟ ރަނގަޅު. މަންމާ. ކީއްވެ ތަންގާ ވެސް ނުލާ ތި އައީ؟ ވަރަށް މުހިއްމު ހަބަރެއް ދޭންވެގެން. ދޯ އަފްޒަލް؟ ވަރަށް މުހިއްމު ހަބަރެކޭ. އެހެންވިއްޔާ ލަސްނުކޮށް ބުނަންވީނު. ދެން މިރޭ ތަރާވީސް ގަޑީގަ. ދޯ އަފްޒަލް؟ މަންމައަށް ކެތްކުރެވިދާނެ. ދެން ހިނގާ އެތެރެއަށް. އޭ، ކާފިރު ސަލާމް ބުނި. ކާފިރު ސަލާމް ބުނި. ނިޒާރު، އަހަންނާ ދިމާ އެހެން ބުނީ ކީއްވެ؟ ނިޒާރު، އަހަރެން ކުރި ސުވާލުގެ ޖަވާބަކީ ހަމަހިމޭންވުމެއް ނޫން. ނިކަން ކެރިގެން ބުނެބަލަ. ނިޒާރު، ވަރަށް ރަނގަޅު ވާހަކައެއް. ނިޒާރު އެހެން އަހަންނާ ދިމާލަށް ބުނީ ނިޒާރު ހިތްހަމަޖައްސާލަން ކަމުގަ ވަންޏާ އެކަން ވިތޯ އަހާލަން ބޭނުން. ނިޒާރު އެހެން ބުނީ އަހަރެން ލަދުގަންނަވާލަން ކަމުގަ ވަންޏާ އެކަން ނުވާކަން ވެސް ބުނަން ބޭނުން. އެންމެ ރަނގަޅު. އެއީ ދޮގެއްތަ؟ ދޮގެއްނަމަ 3 އަހަރު ދުވަހަކަށް ޖަލަކަށް ނުލާނެ. ނިޒާރު އަހަންނަށް ޖަވާބެއް ދީފާނަންތަ؟ ވާފިރު ނިޒާރުގެ އަންހެން ކޮއްކޮއަކަށް އެހެން ހެދިނަމަ ނިޒާރު ކިހިނެއް ހަދާނީ؟ އަހަރެންގެސް ތިކަހަލަ ބޭބެއެއް ހުރިނަމަ ދޯ؟ އެކަމް ކީއް ކުރާނީ؟ އޭރު ހުރީ ހަމައެކަނި މަންމައެއް. ނިޒާރު ބުނެބަލަ. އަހަރެންގެ ކުށަކީ ކޮބާ؟ އަންހެން ކުއްޖަކަށް ވުންތަ؟ އޭނަގެ ހިތުނިޔެ ރަނގަޅުކަން ވެސް ނުބައިކަން ވެސް ނޭނގެނީސް، އޭނަގެ މަގްސަދު ހާސިލް ކުރަން މަސައްކަތް ފެށުން. އެއީވެސް އަހަރެންގެ ކުށް. އަހަރެން ކަހަލަ ކުއްޖަކަށް ނިޒާރު ކަހަލަ ކިތައް މީހުން ބަސްބަސް ބުނެލާނެކަން އޭނައަށް ނުވިސްނުން. އެއީވެސް އަހަރެންގެ ކުށްބާ؟ އެކަމަކު އަހަންނެއް ނުބުނާނަން ކޮންމެ ދޮންބައްޕައަކީ ވާފިރު ކަހަލަ މީހެކޭ. އަހަންނެއް ނުބުނާނަން މިރަށު ކޮންމެ ޒުވާނަކީ ނިޒާރު ކަހަލަ ޒުވާނެކޭ. ސިތުރާ، އަހަންނަށް މާފްކޮށްފާނަންތަ؟ ސިތުރާ، މީގެފަހުން އެއްވެސް މީހަކާ ދިމާލަށް އެއްޗެކޭ ނުބުނާނަން. އަދި އަހަންނަކީ ސިތުރާގެ އެކުވެރިއެއް ކަމުގަ ބަލައިފިއްޔާ ވަރަށް އުފާވާނެ. ދިންވޭނުގެ ހިތާމައިގާ ރޮއި ރޮއި ވަމޭ އަދުގާ. އެ، ސަމަނިކާ. ކިހިނެއް؟ އަސް، އަސް. ވިޔަފާރި ކިހިނެއް މޭ؟ ފާލަން އެކި ހަގުތަ. އެ، ވަރަށް ބޮޑު ވާހަކައެއް އަހާލަން ވެގެން. ކޮން ވާހަކަ؟ އެއްޗެކޭ ހީނުކުރައްޗޭ. އަހަރެން ކޯއްޗެއް ހީކުރާ ހާދަ ރައްޓެއްސެއް އަބަދުވެސް. ސަމަނިކާ ވަރިކުރި ފުޅެއް ޒާހިރާ. ޒާހިރާ. ޒާހިރާ ކިހިނެއް؟ ޒާހިރާ ދޯ؟ މިސާލަކަށް އަހަންނާ ކައިވެނި ކޮށްފިއްޔާ. ކީކޭ ތިބުނީ؟ ރުޅި އަންނާނެ. ކީކޭ ތިބުނީ ކަލޭ؟ ގާގަ ނުލާ ހުރޭ. ސަމަނިކާ. ކަލޭ ތި ދެލޯ ކުޑަކޮށް ހަމަ ބިމަށް ތިރިވެ. ކޮން ހަމަ ބިމަށް ތެދުވާ؟ އަހަރެން ބުނީ މިސާލެކޭ. އިޙްސާސް ވޭތޯ މިހެން މި އަހާލީ. ނޭނގޭނެ. ގެނެ، ގެނެ. ދަޅު ގެނެ. އިށީން، އިށީން. ހަމަޖެހޭ. އާއިދު ބުނަން. ސަމާސާއަކަށް ވެސް ޒާހިރާ ކިޔާ ތިކަހަލަ ފާޑުފާޑު ވާހަކަ ނުދައްކާތި. އަހަރެން ހިތަށް އެރި އެއްޗެއް ބުނެފިއްޔާ ދުވަހަކު ސާއިދު އަހަންނާ ވާހަކަ ނުދައްކާނެ. މިހާރު ދެން ތިވީ ގޮތުން އަހަރެންގެ ވާހަކަ ހުއްޓާލާފަ އެހެން ވާހަކައެއް އަހާލަން މަޖުބޫރު ވެއްޖެ. އޭ އަފްސަލްމެނަކު އަދިވެސް ޒާހިރާ ދެކެ ވަރަށް ލޯބިވޭތަ؟ ވަރަށް ބޭނުންތަ؟ އަހަރެން ވެސް. އަހަރެން މިބުނީ އަމީނާގެ ވާހަކައޭ. އިށީނދެބަ، އިށީނދެ. އަހަރެން ވެފަ ދޯ މި ހުންނަނީ. ހުސެން މަނިކާ، ކިހާ ދުވަހަކު ތިހެން ހުންނާނަން؟ ތި ސުވާލުގެ ޖަވާބު ދޭނީ ކިހިނެއްކަމެއް އަހަންނަކަށް ނޭނގެ. ދެން މި އަޅު. ހާއިދު އަހަންނާ ބެހޭގޮތުން ފާޑު ފާޑަށް ސުވާލު ކުރާއިރު ހާއިދު ބުނެބަ. ހާއިދު ކޮން ދުވަހަކުތަ މީހަކާ އިންނަނީ؟ 3 މަސް ފަހުން. ހަމަ އަސްލުގަ ވެސްތަ؟ އެކަމް އެގޮތަށް ވާނީ ހުސެން މަނިކު ބާރެއް އަޅާލަދީގެން. މައްސަލަ ނެތޭ. އަހަރެން މި ހާއިދު ކަމެއް އަހަންނަށް ވީވަރަކުން ހާއިދަށް ބާރު އަޅާދޭނަން. ކޮންކަން ކޮށްދޭން؟ އެކަމް އެގޮތަށް ވާނީ ހުސެން މަނިކަށް ބާރެއް އަޅާލަދީގެން. އޭ މިއަދުގެ ވަގުތެއް އަމީނާގެ ފިރިމީހާ އަމީނާ ވަރިކޮށްފިޔާ 3 މަސް ވާދުވަހުން ޓަޓަސް. ބަލަ އަހަރެން ދިން ފުޅިއެއް ބޮއެގެން އަހަރެން ފިހާރަ ހުރުން އަހަންނަށް މަލާމާތެއް ތި ކުރަނީ މީނދެ. އަދި މަލާމާ ނުރާވޭ ކިޔާއިރު މީނަ މި ހުންނަނީ ބޯ ކަޅުކޮށްފޭ. އެއްޗެކޭ ބުނެލާއިރު އެ ފެށީ ހެން. އެކަމު ފިލްމުތަކުގަ ހިޔާލަށް ދައްކާހެން އަހަންނާ ޒާހިރާ މިސާލަކަށް ބުނީމަ ހުސެން މަނިކަށް ހީވޭ ބިންހެލުމެއް އައިހެން. ހަމައެއް ނެއްޓިގެން ތިއުޅޭ ހިނިގަނޑު ކޮންޓްރޯލް ކުރީމަ ވަންނާތި. އެހެން ނޫނިޔާ މިއަދު މިތާގަ ވިޔަފާރި އެނގުން ވެދާނެ. އެ ދިޔައިނު އެންމެ ފަހުން ފުޅިގަނޑު ސިފައިން 2 ރުފިޔާވެސް ގެއްލުމެއް ނުވެވި. މީނަގެ ބޯ ކަޅުކުރަން ބޭސް ވެސް މަށޭ ފުރަތަމަ މިރަށަށް ގެނަސްދިނީ. އެކަމް މަށަށް ނުރަ ބޯޔާ އެއްޗެކޭ މިއްޗެކޭ ކިޔާފަ އެބަ ގޮވައެއްނު. ނިމުނީ އިނގޭ. ދެން އަނެއް މިތަން ބޮނޑިތައް ނުކުރައްޗޭ އިނގޭ. މަސާޖް ކޮށްލާނެ އިނގޭ. މަސާޖް ކޮށް ނުކުރާނެ. ނިމުނީތަ؟ ނިމުނީ. އަންނަ މަހު ވެސް އަންނާނީ ހަމަ މިދުވަހު އެއީ 24ގަ އިނގޭ. ދެން ކޮންމެ މަހަކު ވެސް ގަވާއިދުން ވެކްސިން ދޭން އަންނަން ވާނެ ހަމަ އެ ބުނާ ދުވަހު އިނގޭ. މެދު ނުކެނޑި މަހުން މަހަށް ދޭ ވެކްސިން ވެސް ހުންނާނެ. ދެން ހެޕަޓައިޓިސް ބީގެ ވެކްސިން ދޭނީ ފުރަތަމަ އުފަންވާތާ ކައިރީގަ ދީފަ، ދެން އޭގެ ދެވަނަ ޑޯޒް ދޭނީ 1 މަސް ފަހުން. އެ ތިންވަނަ ޑޯޒް ދޭނީ ދެވަނަ ޑޯޒް ދޭތާ 3 މަސް ދުވަސް ފަހުން އިނގޭ. ދެން މީސްލްސް ދޭނީ ކުއްޖާގެ އުމުރުން 9 މަސް ވީމަ، ދެން ޑީޕީޓީ ޕޯލިއޯ އެއްޗެއް ހަމަ ކޮންމެ މަހަކު އެއްފަހަރު ދެމުން ދާނެ. ޑީޕީޓީގެ ފުރަތަމަ ޑޯޒް ޖަހާނީ ކުއްޖާގެ އުމުރުން 6 މަސް ވީމަ. އެހެންމަ މީނަޔަށް މިދިނީ އަދި ޕޯލިއޯ ސެކަންޑް ޑޯޒްއާ ހެޕަޓައިޓިސް ސެކަންޑް ޑޯޒް އިނގޭ. ދެން އެހެންމަ މިއަންނަ މަހުގެ މިދުވަހު އައިމަ ލިބޭނެ ޕޯލިއޯޔާ ޑީޕީޓީ ފަސްޓް ޑޯޒް އިނގޭ. އެއީ ޑީޕީޓީ ފަސްޓް ޑޯޒް ދެން އަންނަ މަހު ދޯ އެންނަ. އިނގޭ. ގޮތުގަ ހަނދާން ޝުކުރިއްޔާ އިނގޭ ވަރަށް ބޮޑަށް. މަރުޙަބާ. ދަރިފުޅާ ނިމުނީ އިނގޭ. އަފްޒަލް، އަމީނާ ކީކޭތަ ބުނަން މިއުޅެނީ؟ ޑޮކްޓަރުކަން ކިޔަވަންދާން ރާއްޖޭން ބޭރުން ކޯހެއް ލިބިއްޖެ. އެހެން؟ ދަރިފުޅު ކޮންތާކަށް ކިހާ ދުވަހަކަށް ދާން ތިއުޅެނީ؟ ދަރިފުޅާ އެކު އަފްޒަލް ވެސް ގެންދެވޭނެ. ހީވަނީ 4 އަހަރު ވާނެހެން. އިންޑިއާގެ ނިއުދިއްލީއަށް ދަނީ. ފުރަތަމަ ދާންޖެހެނީ އެކަނި. ދުވަސްކޮޅެއް ވީމަ އަފްޒަލަށް ދެވޭނެ ދޯ؟ އެހާ ގިނަ ދުވަހަށް އެހާ ދުރަށް ދަރިފުޅު އެކަނި؟ ބައްޕާ، ކިތަންމެ ދުރަށް ދާންޖެހުނަސް، ދާންވީ ތަނާ، ހަދަންވީ ގޮތާ، ހުރިހާ މައުލޫމާތެއް ހުންނާނީ ދީފައޭ. ދަރިފުޅަށް ޔަގީންކަން އޮވެއްޖެޔާ، ބައްޕަ ދެން އެންމެ ރަނގަޅު. އެހާ ދުވަސް ވާއިރު އަފްޒަލަށް ކިހިނެއް ހަދާނީ؟ އަޅުގަނޑުވެސް މިއުޅެނީ ކޯހަކަށް އެދިގެން. އެކަމަކު އަދި އެ ކޯސް ކަށަވަރުވާނެ ދުވަސްކޮޅެއް ފަހުން. އޭރު އަމީނާ ހުންނާނީ އިންޑިއާގަ ދޯ؟ މިއަދު ބޮޑުބެ ވަރަށް އުފާވެއްޖެ. ކުޑައިރުއްސުރެ އަމީނާ ޑޮކްޓަރުކަން ކިޔަވާހިތުން ކުރަމުން އައި އުންމީދު ހަގީގަތަކަށް ވީމަ. ބޮޑުބެ އެނގޭ އަމީނާ ޑޮކްޓަރުކަން ކިޔަވާއިރުވެސް ވަރަށް ޝައުގުވެރިކަމާއެކު ހިތްވަރު ކުރާނެކަން. އަދި ތިޔަ ކޯހުން ރަނގަޅު ނަތީޖާއެއް ހޯދާނެކަންވެސް. ދެން ކޮންއިރަކުން އެންމެން ކާން ފަށަނީ؟ ދަރިފުޅާ، ކޮންމެ ކަމަކާވެސް ކުރިމަތިލާންވާނީ ވަރަށް ވަރުގަދަ އަޒުމެއްގަ. އޭރުން ދުނިޔޭގަ ތިމާ ކަޑަތުކުރަން މިއޮންނަ ރާސްތާ އުޖާލާވާނީ. މަންމަ މިހާރުވެސް ހަނދާންވޭ ދަރިފުޅު ވަރަށް ކުޑައިރުވެސް ޑޮކްޓަރަކަށް ވާހިތުން އުޅޭނީ. ބަލިވިޔަސް ބުނާނެ ޑޮކްޓަރުންނެއް ބައްޔެއް ނުވާނެ. ކޮބާ މަންމަމެންގެ ހާލު ކިހިނެއް މިހާރު؟ ވަރަށް ރަނގަޅު. މިއަދު ވަރަށް އެބަ ހިތަށް އަރާ ފަރުވާ ބަހައްޓައިގެން ރަނގަޅަށް ކިޔެވުނަމޭ. އަދި ފުޅިއަޅައިގެން ފީނާ ހިތްވޭތަ؟ އާ، ތީ ވަރަށް ކުރާ ހިތްވާ ކަމެއް. އެކަމަކު. ފުރުސަތެއް ދޯ؟ ހިނގާ ފުރުސަތެއް ލިބޭތޯ ބަލަމާ. މި ކޯސް ހެދީމަ ރިސޯޓްތަކުވެސް ވަޒީފާ އަދާ ކުރެވޭނެ. އަނެއްކާ މިރަށް ކައިރީ ރިސޯޓްތައްވެސް އެބަހުއްޓެއްނު. އައިސް ގޮސް އުޅުމަކަށް އުނދަގުލެއް ނުވާނެ. ކީކޭ ބުނަނީ؟ ވަރަށް ބޭނުން ބައިވެރިވާން. އަހަރެމެންގެ މާޖިދު ފަޤީރު އެންމެ ހާސްކޮށް މިއުޅެނީ. އެކަމަކު އެސޮރުވެސް ކުރިން އުޅުނު ތަނުން ކެނޑިގެން މިހާރު 2-3 ގަޑިއިރު މަސައްކަތް ކުރަން ޖެހޭ ތަނެއްގަ އުޅެނީ. އިރާދަކުރެއްވިޔާ ރަނގަޅުވާނެ. އަފްޒަލް ކޮބާ؟ ލަދުން ނީނދެ ރަނގަޅަށް ކައްޗޭ. ސިތުރާ. މީ ޒަމީރޭ. ސިތުރާގެ ފިރިމީހާއެއްނު. ކީއްވެ ކުއްލިއަކަށް ތެދުވީ؟ އުނދަގޫވި. ނޭނގެ ކީއްވެ ކަމެއް. އަހަރެން ތެދުވަން ބޭނުންވި. ސިތުރާ، ސިތުރާ ނުރުހުމުގަ އަހަރެން އެއްވެސް ކަމެއް ކުރަން އުޅުނިންތަ؟ ސިތުރާ ބުނިގޮތަކަށް ބުނި ކަމެއް އަހަރެން ކޮށް ނުދޭތަ؟ އަހަރެން ކެތްކުރާނަން. އަހަރެން އިންތިޒާރުވެސް ކުރާނަން. ސިތުރާގެ ހިތުގަ ތިޔަ އުފެދިފައިވާ ބިރުވެރިކަން ފިލާނެ ދުވަހަކަށް އަހަރެން އިންތިޒާރު ކުރާނަން. އެނގޭތަ އަހަރެން ސިތުރާދެކެ ލޯބިވާވަރު؟ ސިތުރާޔަށް އެކަން އެނގޭ ޒަމީރު އަހަރެން ދެކެ ލޯބިވާވަރު. އެނގޭ އަހަރެންގެ އުފަލަށްޓަކާ ކޮންމެ ކަމެއްވެސް ކޮށްދޭނެކަން. އެކަން އެނގޭއިރުވެސް، އަނބެއްގެ ހައިސިއްޔަތުން ޒަމީރަށް ދޭންޖެހޭ އިހުތިޔާރު އަދިވެސް އަހަރެން ނުދެން. ޒަމީރު އަހަރެން ދެކެ ރުޅިއެއް ނާދޭތަ؟ ކީއްކުރަން ރުޅިއަންނަންވީ؟ އަހަރެންގެ މި ދިގު އިންތިޒާރަށް ނިމުމެއް އަންނާނެކަން އަހަންނަށް އެނގޭ. ދެން ކީއްވެ ރުޅިއަންނަންވީ؟ މިކަމުގަވެސް ކުރެވިދާނެ ކަމެއް އޮވޭ. އެއީ ކޮންކަމެއް؟ ސިތުރާ ބޭނުމިއްޔާ މާލެ ގޮސް ކައުންސެލަރަކާ ވާހަކަ ދައްކާލެވިދާނެ. އެކަމަކު އެއީ ސިތުރާ ބޭނުމިއްޔާ. އަހަރެން ބޭނުން ޒަމީރު އުފާކޮށްދޭން. އަހަރެން ބޭނުން ޒަމީރު ހިތްހަމަޖައްސާދޭން. އަހަރެން މިހިރީ ތައްޔާރަށް. ޒަމީރު ބޭނުން ދުވަހަކު މާލެ ދާންވީ. ސީރިއަސް. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ސަރ، ކޯޗެއް ހޯދާލަން؟ މިއުޅެނީ ފަރީނާ އެއްޗެއް ހޯދާލަން ވެގެން. ކުޑަކުދިން އެއްޗެއް ހުންނާނެ ފަރާތު. އަފްޒަލް، އަހަރެން އެ ހުރިހާ ވާހަކައެއް ދެއްކީމަސް އަފްޒަލް އަހަރެން ދެކެ ރުޅިއެއް ނާދޭތަ؟ އަހަރެން ކީއްވެ ހާލިދު ދެކެ ރުޅިއަންނަންވީ؟ އަހަންނަށް އެނގޭ ހާލިދު އެ ހުރިހާ ވާހަކައެއް ދެއްކީ އަމީނާ ބޭނުންވެގެންކަން. އެއީ އެވަރު ކަމެއް ނޫން. އާ، އަހަރެން ވެސް މިހާރު މިއުޅެނީ ކައިވެނި ކުރަންވެގެން. ކިހާ ތާކު؟ ދެން އަމީނާ ރަނގަޅު ކުއްޖަކު ލިބުނީމަ. ހާލިދުމެން ކަހަލަ ސޭޓުންނަށް މިރަށު ކޮންމެ ކުއްޖަކުވެސް ލިބޭނެ. ނުރުހޭނެ. ރުހޭނަމަ އަމީނާ އަހަންނަށް ލިބުނީހެއްނު. އެއްޗެއް ބުނިންތަ؟ ނުބުނަ. ނުބުނަ. ޚާލިދު؟ އަމީނާ؟ އަމީނާއެއްނު، އަފްޒަލް މީ. އޭގެ ދެން ވާނެ ގޮތަކީ، އަފްޒަލްއާ ދިމާ އަމީނާ ކިޔާ ގޮވާލުމެކޭ، އަމީނާ ދިމާ އަފްޒަލޭ ކިޔާ ގޮވާލުމެކޭ. މީގަ މާ ބޮޑު މައްސަލައެއް ނެތެއްނު. މި ރަށު މީހުން އަހަންނާ ދިމާވެސް ކިޔާ އަމީނާ. އަހަރެން އަޅައެއް ނުލަން. ކީއްކުރަންތޯ އަޅާލާންވީ؟ އެމީހަކު ކީ އެއްޗެއް އެމީހަކަށް. އެހެންވީމަ 85 ރުފިޔާ ދޭން ރަނގަޅުވާނެ. މިވަނީ ސޭލް އަޅުވައިގެން. މި ފައިދާ ހުރި ކޮންމެ ވައްތަރަކުން 10% ޑިސްކައުންޓް. ޒަމީރުގެ ވާހަކަ އަހަރެން އަޑުއެހިން. ވަރަށް ހިތްވަރު ގަދަ އިނގޭ. ޒަމީރުގެ މައިންބަފައިން ސިތުރާއަށް ނުގަބޫލުވީމަސް ވާހަކަ ދައްކާ އެމީހުން ގަބޫލުވި ވާހަކަ އެހިން. މިހާ ދުވަސްވީއިރުވެސް ވާފިރާ ބެހޭގޮތުން އެއްވެސް ސުވާލެއް ނުކުރޭ. ޒަމީރު އަހަރުމެން ދެމައިންނަށް ވެސް ވަރަށް ހެޔޮ. އެކަމަކު. ކޮންކަމެއް؟ އަހަރެން ވަރަށް ދެރަވޭ. މިހާ ދުވަސްވީއިރުވެސް ޒަމީރަށް އެއްވެސް އިޚްތިޔާރެއް ނުދެވޭތީ. ކޮން އިޚްތިޔާރެއް؟ އަމީނާ، އަހަރެން އަދިވެސް ބޭނުމެއް ނުވޭ. މިހާރު އެނގިއްޖެ ދޯ؟ ކީއްވެ؟ ޒަމީރު ހިތްހަމަނުޖެހިގެން ނޫޅޭތަ؟ މިހާރު ނިންމައިފި މާލެ ގޮސް ކައުންސިލިން ހޯދަން. އަމީނާ ކޯހުގަ ހުންނައިރު އަފްޒަލް ވަރަށް އެކަނިވާނެ ދޯ؟ ވަރަށް މިސްވާނެ. ވަރަށް ބޮޑަށް މިސްވާނެ. އެކަމަކު ކެއްކޮށްލާނެ. ފަހަރެއްގަ އަހަންނަށް ވެސް އިންޑިޔާއިން ކޯހެއް ހަމަޖެހިދާނެ. އަމީނާ ވެސް ދަނީ އިންޑިޔާ ދިއްލީއަށް. އަހަންނަށް ވެސް ކޯސް ލިބޭނީ ދިއްލީންހެން ހީވަނީ. އެކަމަކު އެ ކޯސް ޔަގީންވާނީ އަމީނާ ފުރާތާ ދުވަސްކޮޅެއް ފަހުން. ލަތާ. އާރިފާ. ފޭކު. ދައްތާ، މިހާރު ކިތައް ކުދިން ވެއްޖެތަ؟ މިހާރު 15 ކުދިން ވެއްޖެ. މިހާރުވެސް އެމީހުން ބުނި އަދަދަށްވުރެ ފަސް ކުދިން އިތުރު ވެއްޖެ ދޯ؟ އެހެންވީމަ މިފަހަރު ވަރަށް ކާމިޔާބު ވާނެ ދޯ ދައްތާ؟ ހާދަ ބޮޑު މަސައްކަތެއް ރޭވެމުން ދާހެން ހީވޭ. ބޮޑުބޭބެ، މި އެއްކަ ކޮމްޕިއުޓަރ ކޯހުގެ ކަންތައް. މިހާރުވެސް 15 ކުދިން ވެއްޖެ. އެހެންތަ؟ މައްސަލައަކީ ޖާގަ ދޯ ވަދީ؟ ބައްޕާ، ކިޔަވައިދޭ ތަނެއް ހުޅުވަންވީނު. ދަރިފުޅާ، ޒާހިރާ ދައްތަޔާ ކުރަން ހުރިއްޔާ ބައްޕަ މިހިރީ ތައްޔާރަށް. އެކަމަކު މިފަހަރުގެ ބުރު ފެށެން ވާއިރު އަދި ނޭނގެ ހެދޭނެ ކަމެއް. ކޮން ހެދާނެ ކަމެއް؟ ބައްޕަ ހާދަ ރަނގަޅޭ. މަންމަޔަށް؟ މަންމަވެސް ބައްޕަވެސް ވަރަށް ރަނގަޅު. ކުރިއަށް ގެންދޭ. ބައްޕާ، ވަރަށް އުފާވެރި ހަބަރެއް ލިބިގެން މި ގުޅާލީ. މުޅި ކޯހުން އަހަރެން ދިޔަ އެއްވަނަޔަށް. ބައްޕާ. ބައްޕާ. ދަރިފުޅާ، ދަރިފުޅު ތިޔަ ކުރި ބުރަ މަސައްކަތުގެ ނަތީޖާ ވަރަށް ރަނގަޅު. ބައްޕަ ވަރަށް އުފާވެއްޖެ. ހަޔާތުގެ ކޮންމެ ކަމެއްގަ ވެސް ދަރިފުޅު ތިޔަ ވަނަ ހޯދޭތޯ މަސައްކަތް ކުރާތި. ދެން ދަރިފުޅު މިހާރު ގަސްތުކުރަނީ ކޮން ކަމެއް ކުރަން؟ ކިހިނެއް ހަދަން؟ އާ ބައްޕާ، އަހަރެން އަދިވެސް ބޭނުމީ ކިޔަވަން. ބައްޕަޔާ މަންމަޔާ ބޮޑުބެގެ މަސައްކަތުން އަހަންނަށް ކިޔެވޭނެ މަގު ތަނަވަސްކޮށްދީ. އިރާދަކުރެއްވިޔާމު ބައްޕަމެން އުފާވާވަރަށް ކިޔަވަން ހުރި މީހަކަށް ވޭތޯ މަސައްކަތް މިކުރަނީ. ބައްޕާ، މަންމަޔަށް ވަރަށް ސަލާން އިނގޭ. ބުނާތި އަދި އަހަރެން ފަހުން ގުޅާނެ. އާ، ހިތްވަރު ކުރާތި. އަފްޒަލް، އަހަރެން ނެތަސް އަފްޒަލްގެ ހަށިގަނޑަށް ބަލައިގެން އުޅޭތި އިނގޭ. ގަޑިން ގަޑިއަށް ކާތި، ނަމާދު ކުރާތި. އަހަރެން މަތިން ހަނދާންވާ ކޮންމެ ފަހަރަކު އަމީނާއޭ ބުނެލަ. އޭރުން އަހަންނަށް އަޑުއިވޭނެ. އަހަރެން ނެތަސް އަފްޒަލް ބުނަން ބޭނުންވާ ހުރިހާ ވާހަކަތަކެއް އަހަންނަށް އަޑުއިވޭނެ. އަފްޒަލްގެ ހުރިހާ ބާރުތައް މަތިން އަހަރެން ވަރަށް ހަނދާންވާނެ. އެއްޗެއް ކާލިޔަސް އަހަރެން ވަރަށް އަފްޒަލް މަތިން ހަނދާންވާނެ. އަހަރެން ވެސް އަމީނާ މަތިން ވަރަށް ހަނދާންވާނެ. ވަރަށް ބޮޑަށް ހަނދާންވާނެ. ހަނދާން ކުރާނަން. އަބަދުވެސް. އަބަދުވެސް. އޭ. ދެން އޮތީ ވަރަށް ދިގު ދުވަސްކޮޅެއް. އެއިން ކޮންމެ ދުވަހެއް ވެސް ނިމިގެން ދާނީ އަމީނާގެ ހަނދާނުން. އަފްޒަލްގެ އެކަނިވެރިކަމަކީ ދިގު އިންތިޒާރެއް. އަމީނާގެ ހަނދާންތައް އަހަރެން އެކަނިވެރިއެއް ނުކުރާނެ. އަފްޒަލް އަހަރެން ދެކެ ތިހާވަރަށް ލޯބިވާތީ އަހަރެން ވަރަށް އުފާވޭ. އަހަރެން އަމީނާ ދެކެ ލޯބިވާކަން އެނގޭތީވެސް އަހަރެން ވެސް ވަރަށް އުފާވޭ. ދަރިފުޅާ، ކާރު އަތުވެއްޖެ. އާ، މި ދަނީ. ދަރިފުޅާ، ބާއްޖަވެރި ދަތުރަކަށް އެދެން އިނގޭ. ވަގުތު ނަގާން މަސައްކަތް ކުރާތި. ވަގުތު ވަރަށް މުހިންމު އެއްޗެއް. ވަގުތު ބަލަންވާނެ. އެކޮޅަށް ގޮސް ދޮންބެ މެއަށް ކުރައްޗޭ އިނގޭ. ކުރާނަން ދޯ. އަވަހަށް އެނބުރި އަންނާތި އިނގޭ.